ఇన్ని బాగు చేసి నాతో ఏడేదు వీడు ఎప్పుడు ఇంత పరిచయం చేస్తాడు. జాబ్ లో జాయిన్ అయ్యి 2 రోజులు కాలే అప్పుడే వదిలేసినావు. మంచి ఆఫర్ మిస్ కొట్టినావు. అయినా హీరో లెక్కలేదా? ఆడవాళ్ళు లేకుండా లే పోరిని చూసి షాన్ కొట్టినావు. పోరి ఏంట్రా చీప్ గా? అక్కడ నేనే మేనేజర్ని, మరి చూసుకోలేదా? అరే ఆడేవాడు అనుకున్నావా? ఖతర్నాక్ మగధ కడే కడే మనుషులు లేపేస్తాడు. పోయి అంతో పెట్టుకున్నావు. ఆడెవడో నాకేం తెలుసా, ఏదో తెలియకుండా జరిగింది. నీ మట్టుకు నువ్వు వాడిని మస్తు కొట్టి బయటకు వెళ్ళావు. ఇప్పుడు ఎంక్వైరీ వెళ్తుంది ఈయనెవడు పెట్టిర్రా వయ్యి అని. ఆల్రెడీ ఎంక్వైరీ షురూ చేసి ఉంటారు కానీ నేనని తెలుస్తుంది. ఇప్పుడు నేను ఆడాలి చోర్ పోలీస్ గేమ్. అమ్మ తోడరా భయ్, నీతో నాకు కాదు. నీకు జాబ్ కావాలంటే నాతో రా, నన్ను నమ్మొచ్చు. మేడం నేను నమ్ముతా. సారీ అండి. దేనికి? మీ క్యారెక్టర్ తప్పుగా అర్థం చేసుకున్నందుకు. కోపం వచ్చిందండి? కాదు, ఇల్లు వచ్చింది. హలో హలో, ఇస్ ఇట్ 3543147? ఒకసారి నెంబర్ రిపీట్ చేస్తారండి? ఇస్ ఇట్ 3543147? కరెక్ట్ అండి, చెప్పండి. మరి నువ్వెవరు? ఇదిగో ఫోన్ చేసింది నువ్వు, నీకెవరు కావాలో చెప్పయ్యా. నేనెవరో తెలుసా నీకు? అమితాబ్ బచ్చన్ మాత్రం కాదు కదా. వాట్? స్మితని పిలు. ఇదిగో స్మిత తాకరే ఉంది, స్మిత జైకర్ ఉంది, స్మిత పాటిల్ ఉంది. నీకు ఏ స్మిత కావాలో చెప్పవయ్యా. స్మితా చంద్ర నా భార్య. అయితే ఐశ్వర్య నా గర్ల్ ఫ్రెండ్. ఏంటంట? జోకులు ఆపు. జోక్ కాక మరేంటయ్యా? ఫోన్ చేసింది నువ్వు, ఫోన్ లో ఎలా మాట్లాడాలో కూడా తెలియదు. పైగా నేను జోక్లు వేస్తాను నన్ను అడుగుతావా? జోక్లు వేసింది నేనా? అసలు ఏమనుకుంటున్నావయ్యా? పైగా స్మితా చంద్రన్ పిలువని సొంత పెళ్ళాన్ని పిలిచినట్టు పిలుస్తావా? స్మితా చంద్ర నేనే. ఫోన్ చేసింది నా హస్బెండ్. ఐఎమ్ సారీ అండి, మీ పేరు పింకీ అనుకున్నాను. పింకీ నా కుక్క పేరు. హలో హలో, ఏంటండి? నేను చచ్చాను అనుకున్నారా, బతికాను అనుకున్నారా? వెళ్ళి 2 రోజులు అయింది, ఒక్క ఫోన్ కూడా చేయలేదు. అంత బిజీగా ఉన్నారా? అలాంటప్పుడు నన్నెందుకు పెళ్లి చేసుకున్నారు? బుద్ధి తక్కువై. ఏంటి ఫీల్ అవుతున్నారా? మీరు ఫీల్ అవుతే నేను తట్టుకోలేనండి. ప్రేమ ఎక్కువే అన్నానే కానీ కోపంతో కాదు. ఇంతకీ ఎక్కడున్నారు? వైజాగ్ లో ఉన్నా. ప్లీజ్ త్వరగా వచ్చేయండి, చాలా లోన్లీగా ఫీల్ అవుతున్నాను. ఇప్పుడే వచ్చేస్తున్నా. అలానే పని పాడు చేసుకుని రావద్దు. టేక్ యూర్ ఓన్ టైమ్. నో ఓకే బాయ్. ఓకే. మన ఇంటి ముందే ఉన్నానే పిచ్చి పెళ్ళం.